Vabbè, ci sei nati, però io lei ci sei nanni, no? Io la vedo dove è la giornata, ma lei ci sei nanni, che la mamma. Ah, tu è Winnie, vuoi subito, Winnie, vuoi subito. Tu è di Arma, una giaggia, è 2 anni, vita là. Ah, tu, lui già è vuoi, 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 ma me ne dalle, non c'è del odio, l'ho, io che mi do, via, no? Dai, ma lui è giù e vuoi ne tu la io più di ma più già le vuoi giù alle piogge nali ci va e piogge nalo tu ogni già le mi ci vede già lì tu va e la ro pale lo tu c'è giù dove va mi fa sciani che lo vuole mi ci vede la uccide ora mi ha e mi da buoni e la ripeto Fabio Marene. ဘုရားမြတ်ရဲ့မေတ္တာပွားနည်းအရှိဦးရဲ့ကျိုးတော်ပါတယ်။အားဖြင့်ကရဏီယဘာသကုလိန္ဒာယတတန္တမတံပိသမေသာနဲ့ရွေ့ကြပါဗျာ။မန္တန်ရွေ့တဲ့လောက်ကိုရွေ့ကြပါလေ။တကယ်ကြတော့အဲ့ဒီမေတ္တာပွားတာကဘွားကြပါဘူးဗျာ။ဘူးမှမဘွားကြဘူးပဲကြတယ်။နောက်ဘယ်ဖူးကြီးမှဘွားကြ။အဲ့ဒီလိုမျိုးလို့မဘွားတော့ကျွတ်တို့လူတွေပါနေတာပေါ့ဗျာ။ကျွတ်တို့ဗျာတော့ကျွတ်တို့လူတွေကိုမေတ္တာပွားကြဖို့ရပြောခဲ့တယ်ပြောခဲ့တာပါလည်းပဲသုတ်တံတစ်ခုဖြစ်နေကိုအပိသာပြောခဲ့တာအဲမေတ္တာပွားကြတော့အဲ့ဒီသုတ်တံအတိုင်းဖြင့်ဟုတ်ပါဘူးဗျာသူတို့ကဘယ်လိုပွားကြတယ်လဲလို့ဆိုတော့ခါရဲဝိယခတိငြိမ့်ကြပါသည်ယောက်ျခတိငြိမ့်ကြပါသည်တဲ့လူဝဲသူပွားကြတယ်ပဲဒါဗုဒ္ဓဘုရားရဲ့မေတ္တာပွားကြီးဟုတ်ပါဘူးဗျာဒါတော့အဋ္ဌကထာဆရာကြီးရဲ့ဒီကဘာဒီအထက်ကရာဆရာကြီးကဘုရားဗျာနဲ့ဝါဒချင်းတူတာမဟုတ်ဘူး။အထက်ကရာဆရာကြီးရဲ့ဝါဒသာဘုရားဒိသဝါဒပဲ။အဘုရားဗျာရဲ့ဒိသဝါဒကအရိယဒိသဝါဒအရိယမေတ္တာပွားနည်းကိုပြောရမှာပေါ့ဗျာ။မေတ္တာသုတ်တန်ကပြောတဲ့မေတ္တာပွားနည်းဟာအရိယမေတ္တာပွားနည်းပါ။ပြောရမှာနော်။အရိယမေတ္တာပွားနည်းတော့အရိယလည်းဘုရားမှရှိပါမှာမဟုတ်တာပဲ။ဒါတော့အဲ့ဒီကမေတ္တာပွားနည်းလေဘယ်သူမှမပွားကြပါဘူးဗျာအဲ့လိုဆိုတော့ကျွတ်တော့လည်းပဲအဲကျွတ်တို့လည်းပဲအတော်ကြီးကိုဟုံမင်းလာပြီလို့ဆိုတဲ့အခါကျတော့အဲတကယ်ကျတော့ကျွတ်တို့ကမပြောလဲဘူးကပြောမှာမဟုတ်ဘူးလို့ဆိုတဲ့အနေအထားမျိုးနဲ့ဒီအရိယမေတ္တာပွားနည်းကလေးကိုတော့ဒါပြောခဲ့ရပါလို့ကျွတ်တို့ဒီကဖြစ်တာပေါ့အဲ့ဒါကလေးကိုအဲပြောချင်တယ်လို့ပြောလိုက်တဲ့အခါကျတော့ကဲရန်ကုန်မှာရောက်နေတဲ့ဘုရားမနှဲ့လို့ပြများအဲသူဘာလုပ်တော့လဲဆိုတော့အဲ့ဒီမေတ္တာပွားဒီလေးကိုအဲတပည့်တော်တို့ကအတိုင်းလေးရိုက်ပြီးသလားအဲလူတွေကိုဝေးလိုက်ချင်တယ်ဗျာလို့ပြောတယ်အာဒါတော့တော်အောင်အဲတိုင်းလေးဆိုတော့ဘလောက်လောက်ရိုက်မှာလဲဆိုတော့တပည့်ပတ်လေလောက်လို့လို့သိရခြင်းတာပေါ့နော်တပည့်ပတ်လေလောက်ဆိုလဲပုံမှန်လို့တပည့်ပတ်လေလောက်ရှိတယ်တိုင်းတိုင်းမေတ္တာပွားဒီတိုင်းသာရွက်ကလေးကိုအိမ်မှာကတ်ထားကထာယုံလေးနဲ့ပြီးနေရတော့မဟုတ်ဘူးเนาะဒီမှာကတ်ထားပြီးတော့ဒီမေတ္တာပွားနည်းလေးကိုနေ့တိုင်းနေ့တိုင်းကြည့်ပါနေ့တိုင်းနေ့တိုင်းနာနဲ့ဖြင့်ဒီမေတ္တာပွားနည်းနဲ့ညီရလားလို့ပါတယ်ကြည့်ရမှာပေါ့ဗျာအဲ့ဒီလိုမျိုးလို့နေ့တိုင်းနေ့တိုင်းလဲကိုယ်ကြည့်ပြရှိနေတယ်လို့ဆိုရှင်ကတော့အဲဒီမေတ္တာပွားနည်းဟာတော့တူတူရဲ့အရိယာတွေရဲ့လက်ထဲကိုဗျာဟောခဲ့ပြီမယ်လို့လည်းပဲမတွေ့ဘူးရင်တော့လဲဒီအရိယာတွေလက်ထဲလည်းပဲအဲ့ဒီအရိယာမေတ္တာပွားနည်းမရောက်ပါဘူးဗျာနော်မရောက်ကြဘူးအခုတော့ကိုယ်စီတော့အရိယာတရားရောက်အောင်ပြောလို့လည်းပဲအတော်အဲ့ဒါဟုတ်ပြောလာခဲ့တာဒီနေ့တွေကိုနည်းတော့ပြောကြတယ်ခုနကတော့အတွက်ပြတာဆိုဘယ်လောက်50ကျော်တော့မသိဘူးနော်55နဲ့အဲ့လောက်ကြီးများတော့ကြာသွားပြီသူသိရတယ်ဗျာဒါအရိယာတရားကိုသူပြောတာပေါ့နော်ဒါပဲလို့လည်းမေတ္တာပွားနည်းပြန်ဟောခဲ့ရပါဘူးလို့ပြောရမှာပေါ့နော်အဲ့မေတ္တာပွားနည်းကအလုံးကိုပဲအကြီးကြီးတဲ့ရတယ်ဘလို့ဒီရေးကြီးတယ်လဲလို့ဆိုရှင်ဒီမေတ္တာပွားနည်းဟာလူတွေတူတဲ့တူရဲ့ပြင်များပြီးကြလားတူနဲ့တူရဲ့အဲ့မှပြီးနေရဖို့ရတယ်ဆိုရှင်တခြားနည်းလည်းမရှိဘူးညာဟောဒီအရိယမေတ္တာပွားနည်းပဲရှိတာတယ်လို့ပြောရပါတော့နော်အဲ့လိုဆိုတော့အဲဒီမေတ္တာကိုပွားကြပါဗျာဒီမေတ္တာကိုမပွားပြကြဘူးလို့ဆိုရင်ကတော့အဲဒီလူတွေဟာပြောမစင်တော့တူနဲ့တူကဘယ်စိတ်ပြင်းမြတ်နိုင်ပါ့မလို့ပြောကြတယ်နော်ပြန်သိပြန်နေပါဘူးဟုတ်လို့ဆိုရင်တော့စီးမှမတိတာကြီးဟုတ်ဗျဘယ်ဟာလှုပ်လှုပ်လှုပ်တဲ့ဟာလေးလှုပ်တဲ့ဟာလေးကြီးရှိပါတယ်ဗျ
อู้มาเลไซเลไซเดเลโทเนซีซินิชิดาเวซียောင်းเนซวยเลซียောင်းเนซีซินิชิดาเวตะเมนเฉ่เมซวยเลตะเมนเฉ่เดซีซินิชิดาบาพิพิซีซินิชิบาเดลูเปียวบะลันตวาดาตอมมาตวาดาซีซินิสวยชิบาเดบะเนาะสกาเปียวเลดิเดเมสกาเปียวเดซีซินิชิดาเวบะนะเอ้ยเลเอ้ยเดซีซินิชิดาบาพิพิซีซินิชิเดสวยจองเปียวนี่บาบะจุเปียวกันเนาะเอ้ยโลซอเค้ายาโตเลเวลูบะไม่เตเตเดลูเว วันนี้เนี่ยลูกสาวตัวอะไรเสียชีตัวนี่มาเว้ยตาเสียชีตาเนี่ยมาเว้ยสกาเบียวเสียชีเบียวเนี่ยมาเว้ยเบียวไม่เสียเนาะลูกเสียชีเล่าเนี่ยมาเว้ยแกเสียชีแกเนี่ยยองเสียชียองนี่ยกเว้ยเสียชีเว้ยนี่กูเล่ามาเว้ยเบียวเขามาดูอะไรเบียวไม่เสียเนาะยันนี่อะไรลูกมาไม่เข้าใจยันนี่อะไรสุดาตีตัวยันนี่เราเว้ยเบียวตีตัวอีลูกเสียเนาะงูตุ้งตีงูตุ้งไปพี่นี่มาเว้ยเป็นเลดี้เป็นเลดี้พี่นี่มาเว้ยเป้าเลดี้เป้าเลดี้พี่นี่มาเ
ลูกสุราลูกเรียนอะไรไม่เอาบ้าไปด้วยเนี่ยวันนี้ก็เดาเบี้ยวเกเรตั้มบ่งชิดทองเจ้าอีเด้อลูกวะเนาะตาลายเดาจ้าลาบ้าไปคุยเนาะตั้มบ่งชิดทองนี่เราเดาเจ้าเนี่ยอะไรไม่ดีบ่าวนะเอ็ดเราลูกเรียนไม่เอาจีฮะไอ้ลูกเรียนไม่เอาจีเนี่ยเดี๋ยวเนี่ยมาไม่ดีไปข้ามไปเพียวเดี๋ยวเนี่ยมาวิโยรีไปเพียวเดี๋ยวเนี่ยมาเด็กอะไรเส้นไม่จีมาตาเพียวไปเพียวกูยังไม่เสียเพราะนี่ไม่ทำไปบ้าจ้าบ้าไป ไม่ทำบ้าเลยสุลุสิ่งคลีนเนี่ยบดีคลีนสิ่งบีกันละจำมาฟ้าซีจำมาฟ้าซีจำมาฟ้าซีเนี่ยเล่นนี่ลูดเอาเช้าอยู่อย่างเนาะแต่เล่นมาหูเดียวหาไปลูดลูกเจ้าเนาะพี่อาเย่จะไปมาหูเดียวดูเรียเล่นนี่ก้าไปลูกเจ้ามาบ่เนาะพี่อาเย่จะไปสิเนาะพี่อากูเรียเบี้ยวเบี้ยวทากันหาไปพี่เบี้ยวทากันหาไปเสียด้วยไอ้ดีไม่ได้เอาหรอกแต่ข้าเรียกูว่าเด้ชิดเสียกูเสียพี่เนี่ยไปสุลัยเนี่ยพี่อันดีมาสุลัยมันดีกินเอาบ้าหาไป เราละมาดีมาสุดเลยมันดีกินเอาบ้าฝาไปเราเนี่ยมาดีมาสุดเลยมันดีกินเอาบ้าฝาไปว่านี่มากงูรู้เนี่ยไงชอบตัวมาอ่ะอ่ะกูรอกงูรู้ชอบเลยดูสาระชาลุไม่ยันเลยเราใช่ไหมวะเดี๋ยวได้เดี๋ยวได้ฮะปฏิบัติข้าชิดูจีเรียบเนาะเจ้าเหี้ยนาฬิกาอู้เนี่ยเอาจ้าเลยรู้จักจะรู้เนาะที่ปฏิบัติข้าเจ้าอย่างไรบ่เนี่ยเดี๋ยวเนี่ยเดี๋ยวเนี่ยปฏิบัติข้าเจ้าอย่างไร ถ้าพ่อพี่รู้เลยสิเนาะโอ้น้าอุระเนี่ยเราเนี่ยที่ฮัลโหลที่เด็กกูจ้าเนี่ยมาฮัลโหลพ่อรู้ที่เด็กกูจ้าเนี่ยมาสิเนาะลูกเรียเบี้ยวไม่สิเนาะตัวเบี้ยวอายุอันนี้แต่มาไม่จับเหรอไม่ได้สิเลยเบี้ยวอายุอันนี้พี่พูดรู้เลยไม่ได้เนี่ยยืนยันเด็กเบี้ยวอายุอันนี้พี่พูดรู้แล้วบ่เนาะไม่ได้เนี่ยยืนยันเด็กสิเลยไม่ดิวไม่ได้เนี่ยยืนยันเด็กสิการเลยไม่ดิวไม่ดิวรู้สุดเลยขนาดเนาะ กูจะขับเบี้ยวได้หรือเปล่าเบี้ยวมาบอกกูบิ้วมูได้หรือเปล่าบิ้วมูมาบอกกูนี่ได้หรือเปล่านี่จะมาบอกหรือเบี้ยวเนาะกูนี่ได้หรือนี่นี่มาหรอกูนี่ได้แต่ได้นี่แหละค่ะดูมีอะไรใจฉันมันใจมาดูมีอะไรนี่ได้แต่ได้นี่จะได้จะเป็นอะไรกูว่าใจในน้ำหกูหรือเบี้ยวเนาะเออหรือว่าดูมีอะไรบิ้วได้แต่บูยาได้บิ้วหรือทอลเลยเว้กูว่าใจในน้ำหกูอารมณ์ กูพิมพ์มูราจาโร่ลูกยาใจมาได้ลาลงมือวิบัติเนี่ยมันใจกูหลุดไปแล้วเนาะเออเลยกูเย่เบี้ยวสูนนี่ไทยนี่แหละนี่ไทยกันเลยเว้ยแต่แกจาโร่ดูมีอะไรดูยาเพ่ใจจ้าวเลยกูมึงเนี่ยกูนี่นี่ละกูเออดูมีอะไรดูเบี้ยวสูนพิมพ์มูราดีจ้าเป็นนอนเลยไอ้ใจแม่กูอะไรไม่ใจไหนวะใจไหนมึงสวยลูกยาเราเดียวเนี่ยเดียวหาแต่ปฏิบัติการอีพี่เนี่ยมาเว้ยปฏิบัติการมาพี่เอาไปลุ้นนี่มาเลยลุ้นสุดเช่นเนาะ ตัวเองดูเนบอลเลยก็เองกูเนบอลก็เองเลยได้เลมลานเนี่ยอะไรลาบิดูเบี้ยวเลยสักการดูเบี้ยวเลยเบี้ยวมูดูเอ็มยันอันนี้ท่าใจฉันมันใจมาตัวเองตัวเลยกูเบี้ยวเลยเบี้ยวมูดูเบี้ยวเลยเบี้ยวมูกูอะไรใจฉันมันใจมากูเบี้ยวเลยเบี้ยวมูเลยกูเบี้ยวเลยเบี้ยวมูอะไรรู้เบี้ยวสุราเรียวเลยตัวเลยใจฉันมันใจมาแต่รู้สึกนะดูเนี่ยกูเนี่ยปฏิบัติการมาพี่เอาสิเนาะตัวเองเนี่ยดูเนี่ยตุ้งซีโอไว้กันเลยเนี่ยไว้ท่า ลูเรียลูนี่จ้าเราเอวยาตาแต่แกเรากูเดียวเดียวลูเทนเนลูเนเราเบาหน้าเบาอย่างเบาเนี่ยสวาเลต้าเลยเว้ยยาอีเทนเนฮาเลยเว้ยยี่ปุ่ยยาเทนเนฮามาพบผู้ยูยาเทนเนฮามาพบสุราแต่แกกูมีอาโซแต่พี่อาเบี้ยวเลยแต่พี่ดีนี่เลยยามพบผู้ลูกเราเบี้ยวไปเวลาเอ้ยลูมีลูกพี่เด็ดเว้ยถ้าเราพี่อาเย่จะไปดีเราลูนี่จ้าเราพูดถ้าบาตาดีลูกเราจุดว่าเบี้ยวจ้าเลยเว้ยเนาะพูดถ้าบาตาดีลูกเราเบี้ยวละ พวกเราเบี้ยวเลยที่ไม่ได้บอกบุญนี่เราไม่บูชาอยู่อย่าเออลูกศิษย์เนาะเออลูกศิษย์เนี่ยเดี๋ยวนี้เอร่าลีเราเดี๋ยวเราจะจูดาบีเราเบี้ยวจีเมลูกศิษย์พี่ดาวเนาะเบี้ยวจีเมลูกศิษย์พี่โต
Isi tahu ni tu apa ni? Biar kerja tu balik dia usir dia betul ni. Jauh terus ni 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 tu lah. Yue yue lau lah. Biar apa orang ni ni cari. Di orang ni bawa kerja tu balik. Tu orang mereka orang ni ngah sing lah. Ni ngah ni ngah mu ni tu nama ya. Ni ngah mu lah. Tu nak tu le. Kepada biar ni tu kau tak biro. Kau ni yang biro. Kau ni yang tak biro. ไปเอาเหี้ยคนเรียนเราตัดไปว่าเราเวโนเวโนเวนี่เงาดูยาวตาดูไม่มาเลยยาวตาเลยดูเดมิลี่เลยยาวตาเลยดูตาลี่เลยยาวตาเลยแม่ดูตาลี่สวยเลยเวโนเวมาอีน้องจานนี่วีเลยดูเดมิลี่สวยเลยโนเวมาอีน้องจานนี่วีเลยดูเซนี่อะไรเวโนเวมาหนีเราไปที่ไหนเนี่ยเว้ยมันเลยดูเซนี่อะไรบ้าบ้ามันเลยพูดลงมาเอาไปเนี่ยดูเซนี่อะไรเวตัวดูเล่นหนาวอยู่เลยดูตาดูอะไรตัวดูเล่นหนาวเลยดูเดมิลี่อะไรเวด้วยเดาเนี่ยดูตัวดูเล่นหนาวเลย ตัวเราเอริมาเลยแบบมันเบี้ยวไปล้วนหน้าเจ้าไม่ละแต่ฉันลงกันกิจการตะคุบุชิโร่แล้วมันก็เราเนี่ยมาบิวพยานหลานลูกเจ้าเนี่ยด้วยไปเจ้าสิเลยนะครับต้องการเราเที่ยวน้องบ้างแต่ละโถล่ะด้วยบ้านนี้เลยคุณเอาไปเราคิดกันเลยเบี้ยตอนเราพาเราไปดูเราไปดูอย่างงูพาไปมันชีวิตเนี่ยดูเลยแต่คำนี้เราถ้าดูเดียวจะถอยไปในแบบนี้ลูกเราไม่ดีวะเนาะไอ้เนี่ยงามูเลยเพราะฉะนั้นเราไอ้เนี่ยงามูอ่ะด้วยกับยาตัวมาสุดเลยขจารอเจ้ากูเลยด้วย
ก็ยาสมามาหมอเดียวใส่กับยาไปก็หมดแล้วซัดตาบะบะแล้วมาซัดตาไปมันลุเลยเว้ยที่กับยาก็รออาจารย์ยาก็ตลอดทุจาล่ะสุดเลยขัดยาแล้วตัวเล็กมันมาตาตาลีลุตาได้ปุ๊บชิบาเลยเว้ยแต่พวกเราจะคู่เบี้ยนี่ล่ะคู่จะดูขมยาเราเลสเอาไปไม่กับยาก็ไอ้ดียังได้ทำได้รู้ว่าจะเข็ดกับยาหกเกล้าเลยมันดีอยู่ยาบ่หกบุญอะไรมันดีอยู่ยาเพราะอะไรไอ้กับยาโว้ยเยอะแยะไอ้ยาจุ่มยาเจ็ดสกามยาสุดเลยตาอุเทมา เนี่ยพูดน่ากันละเปล่าเลยมันดีอยู่ใช่ไหมใช่ไหมเออใช่นั่นเลยมาเอ้ยล่ะยี่ท่าเลยเนี่ยไอ้กับยาเลยจะมันดีอยู่ยาอ่ะมาเป่าเปล่าผมสั่งเลยจ้าเลยเกี่ยวกับสั่งเลยด่าสั่งเลยหัวลูกค้านี่มาสาวทุกคนนี่มาสบายเลยจ้าเกี่ยวกับสาวทุกคนนี่มาสบายด่าสั่งได้สั่งอะไรมาไม่เอาเออจงกูเลยสั่งแค่เลยบุญเดือนแล้วมาไม่เอาโอ้เดี๋ยวเท่าเนี้ยเราสั่งแค่เลยบุญเดือนแล้วมาไม่เอาอย่าสุดท้ายเราจะดูเลยกับยาแต่ว่ามาหูเลยต
ไม่ก้าวหน้าเลยบาดฮัลโหลโอ้ที่รู้เจ้าอยากจะทำอะไรสุดท้ายที่คู่สีดาพี่เด็ดด้วยเหรอท่าลิ้วเหรอท่าทวีรู้ดีก็เลยสาวไปยังมาไปบ่ตัวเล็กเล่าดันไหนนะสุดท้ายขันจ้าเหรอที่เล่ากับยาสัตว์ด่าลิ้วเลยเล่าไปด้วยกันละทวีรู้เลยสาวไปหูท่าดูดูอย่างดีอะคู่วันนี้บ่เอลี่กูหรือท่าทารีเล่าสาวไปยังหรือสุดท้ายเจ้าก็เนี่ยไม่รู้เบี้ยวอะไรบ่เนาะเอ้าลิ้วกูแต่รู้ไหมท่า ป้าคนนี้หนูก้าบ้านนู้นเราอินทอลิมยาจ้าตัวอะไรขนาดนั้นแกจะรู้สึกยังดีพี่พ่อเนี่ยดีปู่เราเว้ยโอ้มวยนี่ปู่เราเว้ยโอ้ที่ฮาโก้เราเล่าสองปีไม่รู้ชาลีสิ่งนั้นเจ้าจ้าชาลีสิ่งนั้นเจ้าจ้ารอโอ้ทารีอะไรรอมาชอบเรามาเราใหญ่มาละแต่พี่เราใหญ่มาละดีเราอยู่กันเลยนะโอ้แต่พี่เราโดนใหญ่มาที่เนี่ยแต่พี่เราใหญ่เลยเลยแต่มาเล่นสิ่งเล็กใหญ่ละคนละบ่เนาะ เอ้าก็เลยกูจุดเดียวกันกับบารีเองเนี่ยก็ทลายเนาะทำยินดีมาบ่เอ้าแต่กี่ได้ยาวหลายเลยขนาดเราไปทวีบ้านเลยหงเนาะเราเนาะทวีกูเห็นเนี่ยปีอ๋อทวีกูเห็นเนี่ยปีซะวันนี้เอ้าเด็กคู่อะไรเราจีดูสิตายก็เลยเดียวเราดูรู้เอาไม่ได้คู่อะไรเราวันนี้จะยื้อสิ่งนั้นเราจำเลยทำสิ่งอ๋อวันนี้เดี๋ยวเช้าเนี่ยเราท้องเสียจ้าเลยนะเนาะมันนี่ก็สาวดูท้องเสียจ้าเลยนะเนาะโอ้เดี๋ยวสาวดูท้องเสียจ้ากูว่าตายก็เดียวเนี่ย ยะแต่ทำยังดำผู้ว่าเราอยากรู้เสียเราเชื่อเนี่ยไอ้ช่างเว็บมันสวยนู้นอยู่ในนั้นลงเราอยากมาวะเนาะแต่ทำไปสั่งแต่ทำอะไรไอ้รู้ที่เราเล่ารู้ว่าเราอยากรู้เราอยากมาวะเนาะไอ้เราสรุปแล้วเราเดี๋ยวเราอยากมาวะเนาะไอ้เราสรุปแล้วเราเดี๋ยวเท่านี้เปล่าเด้อเชื่อยาเดี๋ยวเท่านี้เชื่อตัวเดี๋ยวเท่านี้ว่าวะเนาะไอ้เราไอ้เราไม่รู้เลยไปไอ้เราจีดำผู้ชี้เลยไอ้เราจีจีมาเลยรู้สึกเนาะจุดว่าเลยว่าชี้รู้รู้เชื่อ
แต่ไม่ใช่จะทำงานสามวันไม่เสร็จสร้างเล่นนู้นดีกว่าในโรงเรียนเราเลยสินะน่ากูไม่เลี้ยงเราอย่างที่เราสินะเพราะเนี่ยสร้างเล่นนู้นดีกว่าในโรงเรียนนะครับไม่ใช่จะทำนี่ทำไปยามาลาลูกสาวเนี่ยเพราะว่าสินะดีลูกอ่ะดีเนี่ยละยุ่งลูกทำไม่ยากลูกลูกเบี้ยวมาบ่เนาะแล้วก็อยู่จุดเลยว่าไอ้ลูกกูเบี้ยที่นี่ได้ยังเพียงยุ่งยากมากเบี้ยลูกสาวที่พี่เดียวเนาะไอ้ลูกสาวจะว่าถ้าไม่ใช่จะทำเสียใจเลยที่เดียวเสียกูจะสินะมาโดนล
เออดูว่าจะต้องเล่นการเล่นกงดาวอ่ะงานมีอะไรด่าเนี่ยยกขึ้นมาคันซ่าเลยกันเนาะเออสุดท้ายแล้วจุกันเออลูกเล่นมาโกงเสียงหูยันเนาะโกงเสียงหูลูกสุดท้ายก็พาพี่ลูกไปบ้านดีลูกเล่นลูกไม่บ้าบ้านดีลูกเราหมดเราไม่ดีเราเราเบียวมาพี่เนาะชี้ขาจุดูเพราะเรามาเล่นกงอ่ะพูดยี่เดียวชี้เลยเนี่ยดูเป็นอะไรจะคลีมูจันเนี่ยกว่าเออเออไม่รู้แต่ลูกไม่รู้ชาเลยนะตัวเวลาไม่รู้เบียวเลยเออดีเบียวตัวเวลาไม่สุดละ ตัวพี่เบี้ยวท่าอะไรตู้มีเดียนี่พี่เบี้ยวตัวพี่เราพอยล่าลุชี้เฮียรู้ตัวเด็กชายกูเรื่องเลี้ยงคนงานจะลุยพี่ยอมไปยองเลี้ยงบ้านลุยไม่รู้เบี้ยวท่าอะไรเนี่ยเออลุยเลี้ยงคนงานจะสุดนั้นดูอยู่แล้วมันเลี้ยงงานอยู่แล้วแกเป็นตัวเราอย่างก้าวท่าเราเนี่ยเขาเบี้ยวที่อะไรเบี้ยอะไรเราเลี้ยงงานยาคนนั้นนะเออลุบอย่าสุดท้ายเราชิลุยพี่ตัวพี่สุดเลยขจัดเราพี่ดาวลุยเบี้ยวจัดตัวเนาะดูเอ็งอันนี้นี่ได้นี่ได้เจ้า
ne jan jau de lo ha taya 200 phit ni bi taya 200 do bi do bi do na na o be do ma ma jau ko jwe ni ma pyo de ka de ya de ka de a ri hu ya le le so lu ra ro de ke tu lu ma mi yo u ju lu le ma mi yo u lu pyo cha do ya no a pa san ye a ni tha bo no le so lu ra ro phyin a de lu ne di ye ro ku ji goun do la ya no ji goun no ju ye na ko ma chan ta ro u lu pyo cha do a de lo de ji de ha de chao cha ya da bo no da le ma tat nai u lu pyo ya ma no a ba phyin ni ni เออหลุเปียวหลอกจียောက်ลาไปเลยสุดแล้วกันจ้ะยุโรเนี่ยตะการะกะมาดิโหเปล่าจินเนี่ยตะลีตะเนี่ยท้าไปตะการะโกยหูอะเทนซาอเมนตาชื่อเนี่ยมากูเว้ยตะการะกัดท้าไปตะการะมันบ่าวน้อมบ่ฮู้เนาะมันบ่าวน้อตั้วบ่ตื่นไล่เนี่ยโหตะการะท้าไปแล้วตะท้องละกูตั้วตะท้องมาละกูตั้วเลยเว้ยเนาะท้าน้อกะเออไอ้หลอกคลีตะการะกัดท้าไล่ไปแล้วจี้บานี่ได้นี่ได้บ่เนาะถ้าบ่าเปล่านี่ล่ะโตกูไม่ติดฮู้สุดเลยแหละเมยบ่า ถ้าบ่าเปล่าล่ะหลุเทนโนแห่โกยเนี่ยโกตาผิดๆโกตะมีผิดๆโกตะนี้ผิดๆโกโกไอ้ทองหยอดจ้าผิดๆเมยบ่าถ้าหมดตะชะตุเดียวหยอดตีได้ตุสวยแล้วเมยบ่าเมยพี่ตะกะล่ะตีหาโหรอภิญน้อจีนี่อองโกบ่รู้ถ้าเปล่าอ่ะล่ะรู้สุรุษิญตะเกร้อพุทธพญาเยเมตตาอ่ะพุทธพญาเยเมตตาหาบ่ารู้ผู้แลรู้สุรุษิญพุทธพญาเยเมตตาหาอเนกสงสึกาเปล่าถ่าเลยบ่าพุทธพญาเยเมตตาปวาถ่าเยสึกาเปล่าถ่าเลยแม้ สกาเปล่าตัดลุชิยปิ่วแลปิ่วหมู่ตัดเลยมั้ยสกาแลเปล่าตัดเดปิ่วแลปิ่วหมู่ตัดเดเมญนาอณีทาโกแลหันบันเลยเวไอ้ไดฉูตัดเดสุยิงเลยเบลูมากกูเบ้ไม่ရှိยังไม่ရှိอันเดียไม่ရှိผิดนี่เลยมั้ยเปียไอ้ดิโลผิดผู้ยังด้วยจุตวะณีไปแล้วดีมิตรภาวนาปွားผู้ยังกูไอ้กูอยากไอ้เนี่ยอยากดาไปไล่ตาไปไล่ผู้จูซ่าล่ะหลุเบลูบอกมาบ่เนาะหลูดิมานอนตะแกกูแค่เดเปียหลูดิมาตะหยอดดิเลยแลหมอบหลูได้นี้บ่มาเว้ย ตะคาเรโกโหจู้ๆซัดๆจี้เลยเปียเนาะตะคาเรถุไล่ชินน่ะย้ายไล่ชินน่ะคุไล่ชินน่ะဖြတ်ไล่ชินน่ะဆိုတာမျိုးဖြစ်တာဗျလူတိုင်းလူတိုင်းတနေ့ရတယ်မဗျာခင်ဗျားတို့ရဲ့သတင်းသုံးပုံကြီးဖြစ်တယ်ဖွာစောအေးအဲဗျာတခါတဲ့လူသမီးဓာတ်နဲ့ခုတ်ဖို့တောင်ဓာတ်ไก่ထားဆိုတာခါတဲ့ဟုတ်တော့ဓာတ်တော့မပြတ်ပါဘူးတိတ်မပြတ်ပါဘူးသူပြောအဲ့လိုတော့ပြောပါတယ်ဒါပြတ်တဲ့ဓာတ်မဟုတ်
จีวายีโรจีวายีโรตายีโรตมีเยโรซาเรเสลาบิสระขะจารออ่าดูอะไรแบบแค่สิทธิ์ตัวอาบยานอไอ้ล่ะฮัลโหลตัวใหญ่ไปเลยด่ารู้เมื่อตู้ไอ้ท้าวยาจ้าดาวันตัวนี้ไปเลยค่ะเลยใหญ่โบไปเลยด่ารู้บ่เนาะพี่ด่าอย่างเนาะถ้าโดโซยูชกชาเนี่ยทำไม่เข้าหูเนาะคุณพี่ล่ะฮะโดโซยูลูเรียว่าสัตย์เนี่ยไหมว่าสัตย์เนี่ยไหมลูเรียเลยไอ้ลูเวชิจาร์อาบยานอกูว่านี่ไปเลยชกไปวิ่งกันละป้าบ้ามันเล่าไหนเนี่ยดูการอ๋อไอ้ลูพี่ไม่เล่าหัวพี่ชกไปไหนเล่ามู้ฮ่างาอ๋องาลาที่เนาะข้ามูรุสเลยดูการอ๋อไอ้ลูยี่เล่าจับผ้าไอ้ลูพี่จับดู